আজি ইফতারর বিশাল আয়োজন চলের, আঁর ননদ নন্নাস অক্কল আর আঁর বড় বাড়িত ইফতারিত কি কি দি বেক কিছু লইয়েরে আজি অনরাল্লই সুডো উগ্গো ব্লগ শেয়ার গরিগুম। আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি তো বেগ্গুন বউত বউত ভালা আছন। আঁইও আলহামদুলিল্লাহ বউত ভালা আছি। আজি অনরাল্লই নতুন উগ্গো ব্লগ শেয়ার গরিগুম। আশা গরি আজি ব্লগ অনরাত্তে বউত ভালা লাইবো। আজি আঁর উগ্গো ইফতারর preparation blog share গরিগুম। আর আঁই জানি অনরা আঁর রান্না বান্নার ভিডিওগিন বউত বেশি পছন্দ গরন, আঁরে বউত জন রিকোয়েস্ট গরন, "আপু, আঁর রান্না বান্নার ভিডিওগিন শেয়ার গরন।" আসলে এতদিন ব্যস্ততার হারনে অনরাল্লই রান্না বান্নার ভিডিও শেয়ার গরি ন ফারি। আজি চিন্তা গইজ্জি দে যেহেতু এত মজার মজার রান্না বান্না গরি, অনরাল্লই উগ্গো সুডো ব্লগ গরি ফেলাই। আসলে এডে একদিনর ভিডিও ন, এডে 2 দিনর ভিডিও। 2 দিন আঁই ইফতার দিলাম, আঁর ননদ নন্নাস আর আঁর বড় ভাইর নেজি। আর ইফতারিত আঁই বউত কিছু রান্না গইজ্জি, আর আরো আশেপাশে কিছু মানুষল্লই ইফতারি দিলাম। আসলে বেক কিছু তো ভিডিও গরি ন ফারি, যেদ্দুর ফেজ্জি এদ্দুর ভিডিও গইজ্জি, এগিন লইয়েরে অনরাল্লই উগ্গো ব্লগ শেয়ার গরির। ইফতারর সময় আসলে আগত্তুন যতই হাজ গোছাল আহি, তারফরও এত সময় হম তাহে, আরো ফেলি যেদিন কেউল্লই ইফতার বানাই, এদিন মনে অদে সময়গিন আরো দ্রুত যারগই। ফথম দিন ইফতারি দির আঁর দুয়ো নন্নাস আর আঁর ননদল্লাই। তো ফথম দিন আঁই রান্না গরিগিলাম প্লেন পোলাও গাজর দিয়েরে, আর গাজর দিয়েরে পোলাও রান্না গরিলে মাশাআল্লাহ বউত বেশি সুন্দর লাগে। তারফর রান্না গরিগিলাম মুরগির মাংসর হালিম, তারফর রান্না গরিগিলাম দুরুস, ডিম, একটু সাদা গরিয়েরে আর কি। তো ইন্দা আঁর রান্না বান্না বেগ্গিন কমপ্লিট অই গিয়ে গই। অলরেডি আঁই বাড়ি ফেলাই, বাড়ির উদ্দিত্তুন সুন্দর গরি বেরেস্তা দি ফেলাই। ইন্দি ডিম, দুরুস এগিনও বাড়ি ফেলাই, তারফর হালিমও বাইজ্জি। আসলে আঁত্তে বেগ্গিন রান্না বান্নার ক্লিপ নাই। তারফর আঁই তাড়াহুড়া গরি টিফিন ইন রেডি গরিয়েরে অনর ভাইয়ারে দি ফাড়াই দিলাম। যেহেতু আঁর ননদ নন্নাস অক্কল বেগ্গুন এক এগ্গুয়া এক এক জাগাত, তো ইফতার আগে তো ইফতারে যে ফসন ফরিবো, যে তাড়াহুড়া গরি যে ইফতার ইন রেডি গরি আসলে আঁই জানি। আর যা ভিডিও গরি দি আসলে বেগ্গিন রোজা ভিডিও গরি দি, আর হাজর সময় আসলে আঁই ফোন আতত লই মাত্তে এই সময় ন আছিল। এগিন অইলদে দ্বিতীয় দিনর ভিডিও, দ্বিতীয় দিন দিদ্দি আঁর দুয়ো নন্নাস, তারফর উগ্গো ননদ আর আঁর বড় ভাইর নেজি আর কিছু ইফতার প্রতিবেশীল্লই দিয়ুম। তো বেক কিছু মিলেরে ইন্দা আঁই সকালে ঘুমত্তু উডর মত্তর আসলে ইফতারি রেডি গরিবাল্লাই আঁই রান্নাঘর ঢুকি গিয়ে গই। মানে কি আর হইম, আসলে আঁই সকাল টাইমে রান্নাঘর ঢুকি যাই গই। তারফরও আসরর আজান দনর ফর আসলে আঁর ইফতারি রেডি অই যাগই। মানে কি যে তাড়াহুড়া লাগে একমাত্র ইয়ান আঁই জানি। ইন্দি ঘুমত্তু উডর মত্তর আগে ফথমে ডিম সিদ্ধ দি ফেলাই, তারফর ইন্দি দুরুস এগিন সুন্দর গরি হালকা হলুদ মাখেরে ইন ভাজি ফেলাই, ভাজনর ফর এহন এগিন রান্না গরি ফেলার আর কি। ইন্দি রান্না প্রায় শেষ পথত। আঁই এহন ফথমে রসুন, ফিঁয়েজ, তেজপাতা, রং, এলাচি সুন্দর গরি ডাক ধইজ্জি, ডাক ধরিয়েরে উদ্দিত্তুন দুধ দি ফেলাই, ফাউডার দুধরে ভালা গরি গুলিয়েরে আর কি। যেহেতু দুরুসর পরিমাণ বউত বেশি, এডে চারগো দুরুস, তারফর বউত ডিম আছে। তারফর ইন্দি রান্না গরির আঁই দুধ দিয়েরে হদুর সময়, এই হদুর সময় কি পরিমাণ যে মজা অয়। ইন্দি আঁই চিনি, তারফর বেক কিছু দি ফেলাই যা যা দনর আসলে, দিয়েরে এহন লাস্টে দি দি নারকেল, তারফর দি কাঠবাদাম, তারফর লাস্টে দি দি একদম বেশি গরি ঘি, দিয়েরে এহন ভালা গরি লাড়ি চাড়িয়েরে এহন সামে লামাই লাহির। ইন্দি আঁই মুরগির মাংসল্লই কিমা গরি লেক্কি, ইন অইলদে চিকেন বন বানাইবাল্লাই। আসলে অনরা কেউ আঁত্তু রেসিপি ন চাইয়ুন, আঁই আসলে তাড়াহুড়ার মধ্যে উগ্গো রেসিপি আঁই গরি ন ফারি। অনরাত্তু যদি হনো রেসিপি যদি লাগে, অনরা আঁরে কমেন্ট গরি জানাইবেন, ইনশাআল্লাহ আঁই নেক্সট টাইম অনরাল্লই রেসিপি শেয়ার গরি দিয়ুম। তো এই তো ইন্দি আঁই আগত্তুন তো চিকেন বনর হামিলিবো 1 ঘন্টা রেস্টত লাহিয়েরে, এহন হামিলিবো যেহেতু রেডি অই গিয়ে গই, এরফর আঁই কিমা দি দি চিকেন বনর মুখে মারি দির, মারিয়েরে আসলে রেস্টত লেক্কুম দে সময় ন আছে, যেহেতু ইফতারর সময় হাছাহাছি চলি গিয়ে, আর ইফতার ইন তো বউত জাগাত যাইবো, তাড়াহুড়া গরি এহন চিকেন বন যাতে রেডি অই গিয়ে গই, এহন সুন্দর গরি বেগ্গিন ভাজি ফেলার। ইফতার এগিন রেডি অনর ফর যে আঁই অনরাল্লই ভিডিও গরিগুম, এই সময় ন ফাই, ইয়ানল্লাই অত্যন্ত দুঃখিত। ইন্দি যাতে বেক চিকেন বন ভাজা অই গিয়ে গই, আঁই সুন্দর গরি মাঝখানে দুই টুকরো গরি হাডি ফেলাই। তারফর ইন্দি পোলাও রেডি, তারফর দুরুসও রেডি। ইন্দি সুন্দর গরি বেক টিফিন ভরিয়েরে আঁই প্যাকিং গরি ফেলাই, ইন্দি সন বউত টিফিন আরো আছিল আসলে, এহন অনর ভাইয়া লইয়েরে আস্তে আস্তে বাইরে যাইবো গই। তা আজি আঁর রান্না বান্না কিরম লাইগ্গে বেগ্গুন অবশ্যই কমেন্ট গরি জানাইবেন। যারা যারা আঁর পেজ ফলো ন দন, বেগ্গুন আঁর পেজ ফলো দি আঁর পাশে থাইবেন। অনরা বেগ্গুন ভালা থাইক্কো, সুস্থ থাইক্কো, আল্লাহ হাফেজ।